วัสดีทุกท่าน มาพบมาเจอกันเลยช่องไอซูนินะ มา เดี๋ยวเราจะมาถามแบตเตอรี่นะครับ มันจะมีแบตขายหรือเปล่า มาลุ้นกัน มีแบตมือสองขายหรือเปล่า ดีครับ มีหรือเปล่าแบตมือสองนะ 45 แอมป์นะ รุ่นเขาเอาไปล่ะ มื้อ 2 วันก่อนน่ะ เอาไปแล้ว แม่นรุ่นนี้แม่นบอก เออ รุ่นนี้ละ ส่ำนี้นะ ส่ำนี้นะ ว่าคือบ่เอาอันใหม่โลด อันใหม่มันเท่าไหร่ คันเทิร์นน่ะนะ เออ อันนี้แหละเขาก็เอามา เขาก็มาใส่รถอันนี้เบิด เพราะว่าแบตรุ่นนี้มันจะแพงนะ ถ้าเป็นแบตของ รถไฟฟ้า แม่น มันแพง เอาให้เพิ่ม 2,000 ตัวนี้นะ โอ้ สู้บ่ไหว นี่ ใส่เอาลงมาเบิ่งของเพิ่น เอาลง เอามาให้เพิ่นเบิ่งดู มันหนัก มันยก อันนี้เป็นแบตใหม่ ยังประกันมันยังมีอยู่เด้เนี่ยเด้ แต่ว่าคล้ายๆ กับเหมือนกับว่า มันต้องกระตุ้นหรือเปล่า ผมก็บ่ฮู้คือกัน เขาเหมือนกับว่าอันตัวนี้นี่ เขารับประกันอยู่ แต่ว่า คือจั่งมาเฮาถืกตัวบ่ดีอะนะ จั่งซี้นะ เออ มันมีห้าลูกในแบตในรถไฟฟ้านะ หนึ่งในนั้นนะ ตัวนี้มันเสียตัวหนึ่ง เออ ไฟมันตก มันเหลือ 11 โวลต์จั่งซี้นะ 11 เนาะ เออ มันเหลือ 11 หรือว่าเท่าใดนี่ละ แต่ว่ามันใส่บ่ได้ตัวนี้ เอาตัวอื่นใส่มันได้ เดี๋ยวลองเช็คมึงดู มันคือกันอยู่บ่ มันก็สิหนีบได้อยู่บ่ เอาไปจับให้ใบตัวหนึ่งนะ จับให้ เออ โอ้ บ่มีเลย บ่มีเลยบ่ ถ้ามีมันจะเปิดเครื่องนะ เอาบ่ แสดงว่าหมดเลยเนาะ แม่นเบิด มื้ออันข่อยเช็คเมื่อวานนี่ยังเห็นอยู่ 11 โวลต์อยู่ ไปเอาแนวชาร์จ มันจะมีแนวชาร์จอันนั้นอยู่นะ มันจะขึ้นโวลต์อยู่ อันนี้เฮาจะไปใส่จังได๋ สมมุติซื้อ อ๋อ ข่อยอันเอาแนวแคมหนีบเอา แท่นตัวนี้อะนะ เขาก็เฮ็ดจังซั่นล่ะ เออ อ๋อ 2,000 พุ้นเนาะ 2,000 แล้วไฟมันหลายกว่าตัวนี้ เพื่อเอาไปใส่พวกนั้น ตัวนี้ 45 แม่นบ่ล่ะ แม่น อันนี้ 60 โอ้ 60 พุ้นนะ ตัว 45 เด้จ้ะนะ เขาต้องเอาอันหลายไปใส่รถตัวนี้ ตัวนี้ 44 เพราะมัน ถ้าเอา อ๋อ 44 แม่น 44 เท่าไหร่นะ ตัวนี้ 1,800 ค่ะ อันเทิร์นเด้ ก็นั่นแหละ เทิร์นแล้ว อันนี้ 44 นะ มันก็สิซ้ำตัวนี้เลย เออ อันนี้ก็ 45 เพิ่มไฟดีกว่า เพราะว่าเขาจะเพิ่มไฟเบิด ไฟมาเอานะ แต่คือว่าล่ะ คันเฮาเอาไปใช้นำกันนะ เฮาชาร์จเต็มจังได๋มันก็ส่ำหมู่มัน แม่น มันก็สิบ่ได้ใช้หลายกว่านั้น เอาไว้ก่อนซะนะ หาเงินออกก่อน สิ้นเดือนก่อนค่อยว่ากันเนาะ จ้ะ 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 บ่ซั่นก็ นึกว่ามีมือสอง เดี๋ยว นึกว่า เจ๊มีมือสอง มีมือสองน่ะจ้ะ โอ้ ตัวไหนเนาะ หรือก็เอาเบอร์โทรไว้บ่ มันมีมือสอง เอามือสองตัวนี้ไปใช้นี่ เพิ่ม 1,000 เดียว ไฟนั่น เพิ่นเบิ่งเอาเด้อ เพิ่นว่าอันนั้น อันนี้ให้นะ เพราะว่า ลูกค้าประจำ ลูกค้าขาประจำเฮานะ มันสิซ้ำกันกับไอ้ที่ของเพิ่นนี่แหละ อันนี้เท่าไหร่นี่ จักแอมป์นี่ ตัวนี้มัน ไฟเต็มมันเท่าไหร่ เป็นบ่ 305 CCA นะ แม่น 305 แม่นค่ะ รับรอง เท่าไหร่จักแอมป์นี่ครับ จักแอมป์มันก็บ่อันนั้นดอก มันเป็นหม้อรถเก๋งน้อยๆ หม้อ 70 อันนี้มันจะอยู่ประมาณ 50 แอมป์ เหรอ แม่น เอาตัวนี้แหละไปใส่ก่อน โวลต์มันได้ขึ้น โวลต์อยู่ไสฮะ 12 อะค่ะ ไหน ตัวไหนเบิ่งสิ โวลต์นี่บ่ 12.8 แม่น ขนาดเฮาบ่ได้ชาร์จได้นี่ เอา ซ้ำเอาตัวนี้ให้ เพิ่ม 1,000 ตื่มเงิน 1,000 แม่น แล้วก็เขียนใบรับประกันให้ด้วย เดี๋ยว ถ้าเผื่อ หนักบ่ ซิมยังเนาะเจ๊เนาะ 3 เดือน มันก็ซ้ำกันกับตัวนั้นมั้ง อันนี้มันก็จะอยู่ประมาณ 12 โล 10,000 เขียน เขาก็จะเขียนมื้อออก แล้วก็เขาก็นับไปอีก 3 เดือน ถ้ามันเสียก็เอามาเปลี่ยนเอาลูกใหม่ เออ ไม่ต้อง เพิ่ม แม่น ไม่ต้องรับ ไม่ต้องจ่ายเพิ่ม แล้วก็ไม่ได้แม่นว่าเอาเงินคืนนะ เอาหาลูกใหม่ให้ 3 เดือน ถ้าไซส์บ่ถึง ตัวนี้เนี่ย ผมเอาไปเปลี่ยนแล้ว ผมเอาไปเปลี่ยนแล้วเทื่อนึงอยู่ร้านเขาก็เอาถอดเอาจากรถคันอื่นมาใส่ มาเปลี่ยนให้นะ ผมก็เลยบ่อยากเปลี่ยนอีก บ่อยากเปลี่ยน เสียความรู้สึกนะ เพราะว่าคันก่อนที่หนูซื้ออยู่สกลนะเจ๊ พอไปเปลี่ยนนี่เพิ่นจะเอาแกะกล่องมาให้หนู แต่ร้านนี้ที่หนูไปซื้อนี่เพิ่นบ่แกะกล่อง หนูก็เลยบ่อยากไปเปลี่ยน เปลี่ยนสามเทื่อแล้วได้เป็นคือเก่า ความจริงแล้วเพิ่นต้องแกะกล่องให้เฮา แม่นๆ อันนี้เพิ่นเอาจากรถมาให้เฮา ข้อยเอาไปเปลี่ยนสามหน่วยแล้วอยู่ร้านรับประกันนะ ไปดุแล้วใครเขา สกลบ่ เขาก็เมื่อยไปเนาะ ท่าแร่นี่ ไปดุเขา เฮาก็รู้สึกบ่ดีนะ แม่น แล้วก็แกะอันเก่าอยู่ในรถให้เฮานั่นน่ะ เออ มันก็มีค่าเท่าเดิม เปลี่ยนลูกนี่ลูกใหม่มันเป็นได้บ่นี่ได เออ แล้วตัวชาร์จเจอร์เฮาเช็คแล้วบ่ ฮะ ตัวชาร์จมันบ่มีปัญหาเด้ มันใช้ได้ปกติ มันตัดหยังปกติ พอเอาแบตรถไปใส่มันก็ใช้ได้ ก็มีเครื่องคือเจ๊นั่นล่ะ เช็คเบิ่งคือกันล่ะที่บ้าน วัดเบิ่งคือกัน เอ้า ลดกว่านี้บ่ได้แล้วบ่ สุดแล้วตัวนี้น่ะจะเขียน ถ้าเขียนเนี่ยนี่ ถ้าเขียนใบรับประกันให้นะ เออ เอา โอเค เอา นี่มันจะเป็น 13 เนาะ 13 11 68 เบนซ์มอเตอร์กุสุมาลย์นะคะ ครับ เจ๊เห็นหน้าเจ๊ก็สิจื่ออยู่ดอก มีแต่มาร้านนี้แล้วบ่ไปร้านอื่นจักเทื่อ บอสจะเอาเสื้อให้ แตกเลย เอาเลยเนาะ ตัวนี้นะ เจ้าลองไป ลองกระตุ้นเบิ่งเด้อ มัน เพื่อมันสิขึ้น ถ้ามันมีไฟแล้วก็อันนี้บอก มันสิกระตุ้น ได้อยู่ แม่น มันมี เขาบ่ได้กระตุ้นจักเทื่อเด้ ตัวนี้มันมีอีกหน่วยหนึ่งในอยู่บ้าน มีไฟ แม่นบ่ 12 โวลต์ เป๊ะๆเลย แต่เฮาไป เวลาเฮาเอาใส่รถแล้วเฮาบิดน่ะ ไฟมันตก จ้ะ เออ ไฟมันสิบ่พอนะ เออ สิเอาอีกลูกหนึ่งให้เจ้าลองมากระตุ้นเบิ่ง แนวชาร์จผมมันกระตุ้นบ่ได้ ในร้านเบนซ์มอเตอร์นะ ให้ดาวให้ในเด้อ ถ้าเผื่อใน Google นะ เบนซ์มอเตอร์ เบส เบส จ้ะ เพิ่นโอนบ่ ค่ะ โอนจ่าย มีรถน้ำมันก็คือน้ำมัน น้ำมันบ่ไหว ไปไกลขึ้นมาลอง แม่นบ่ สองสาม เราต้องหาวิธีเอาตัวรอดช่วงนี้ เศรษฐกิจเดี๋ยวนี้แฮงเต็ก สู้ค่าน้ำมันบ่ไหว แม่น เอ้า โอนแล้ว ขอบคุณค่ะ โอ้ แดนเสือนำเนาะ ให้ เพราะว่าลูกค้าขาประจำค่ะ ขอบคุณค่ะ ครับ เมื่อเขาต้องเอาไปชาร์จนะบ่เจ๊นี่ เอาถ้ามันชาร์จให้ดี อ๋อ เพราะว่าถ้าเขาชาร์จเขาจะรู้ว่ามันมีไฟไม่มีไฟนะ ชาร์จเบิ่งซะก่อน มันมีแนวชาร์จแยกอยู่นะ ชาร์จให้เต็มก่อน จั่งใช้ เพราะว่าถ้าเฮาบ่ชาร์จนะ หมู่มัน ไอ้อีกสี่หน่วยน่ะมันเต็มแล้ว เฮาเอาตัวนี้ เฮาบ่ตีตัวนี้ไปเต็ม เดี๋ยวมันก็หมดอีก มันต้องบาลานซ์ให้มันเสมอกันก่อน ถ้ามันดึงไปเบิดอีกเนาะ แม่น มันขี่ได้บ่ไกล มันสิเป็น เพราะฉะนั้นมัน ไฟฟ้านะ ถ้าก่อนที่เอายัดใส่รถนะ ถ้าเป็นรถไฟฟ้านะ เฮาต้องชาร์จบาลานซ์ให้มันเต็มคือกันเบิดก่อน เฮาจั่งใช้ คือรถเก๋งได้เขาใส่หน่วยเดียว อันนี้ห้า นี่ห้าหน่วยมันต้องส่ำกันเบิดนะ บ่ส่ำกันมันสิเสีย ถ้าบ่ฮู้อันนี้มันก็บ่ได้รถไฟฟ้านะเจ๊ โอ้โหเคยใช้เลยบ่มี เบิดนะ รับประกัน 3 เดือน รับประกัน 3 เดือน ถ้าใช้ภายใน 3 เดือนแล้วมันพังก็มาเปลี่ยนใหม่ เออ เอา ได้แบตเตอรี่มาใหม่ จ่ายไป 1,000 พี่น้องเอ้ย ก็มานี่แหละเนาะ ซุมื้อนี้เนาะ อ่ะ นี่ได้แบตใหม่แล้วพี่น้องเอ้ย เออ 305 CCA ของมันนะ CCA สูงมากนะครับ CCA ก็คือกำลังกระชากไฟของมันนะ กำลังกระชากไฟของมันเนี่ยสูงนะ โอเค ทุกท่าน ฝากไว้เท่านี้ สวัสดีครับ